హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నాను. నేను మళ్ళీ మీ ముందు ఇంకో కొత్త విషయం తీసుకొచ్చాను. అదేంటి అనుకుంటున్నారా? దగ్గు ఎందుకు వస్తుంది, అసలు దగ్గు అనేది ఎందుకు వస్తుంది అనేటటువంటిది ఈరోజు మనం పూర్తిగా డీటెయిల్గా నాకు తెలిసిన విషయాన్ని నేను మీతో షేర్ చేస్తానండి. ప్రతి ఒక్కరూ ఏదో సందర్భంలో దగ్గుతారు. ఎందుకు? పలు సందర్భాల్లో దగ్గుతో బాధపడడం మనందరికీ అనుభవమే. దీనికి కారణం గొంతులో కానీ వాయునాళంలో కానీ చేరిన సూక్ష్మక్రిములు, సూక్ష్మ పదార్థములు, కఫము బయటికి పంపేటందుకు శరీరం చేసే ప్రయత్నమే దగ్గు. దగ్గినప్పుడు ఊపిరితిత్తుల్లో గాలి వేగంగా బయటకు వస్తుంది. దీనివల్ల ఏర్పడే ఒత్తిడి గొంతు శ్వాసనాళాల్లో పదార్థములను బయటికి పంపుతుంది. కావున శ్వాసనాళాల్లో ఊపిరితిత్తుల్లో కఫాన్ని క్లియర్ చేసేటందుకే దగ్గు అనేది వస్తుంది. మన డయాఫ్రమ్ బలంగా సంకోచము చెందడం కోసం ప్రక్కటెముకలు మధ్య ఉన్న కండరాలు కోస్టల్ మజిల్స్ ఒక్కసారిగా సంకోచం అవడం మూలాన ఈ ప్రక్రియ జరుగుతుంది. సో అందరికీ దగ్గు అనేది ఎందుకు వస్తుందో తెలిసింది కదండి. మన గొంతు దగ్గర ఏమైనా సరే బ్యాక్టీరియా ఉన్నా, లేకపోతే ఏమైనా సూక్ష్మ పదార్థాలు అడ్డుకున్నా, చూసారా, మీరు ఎప్పుడైనా గమనించుంటే మనం ఏదైనా పొలబారుతామంటే ఏదైనా తిన్నప్పుడు కొంచెం ఆ గొంతు దగ్గర ముక్కుకి కొంచెం అక్కడ ఏమైనా అడ్డుకుంది అనుకోండి, కాసేపు అక్కడంతా మంటగా వస్తుంది. అదే మీకు కొంచెం సేపు అయిన తర్వాత అది క్లియర్ అయిపోతుంది. సో అలాంటివి ఏమైనా అక్కడ ఉండిపోయినప్పుడు మనకి దగ్గు అనేది వచ్చేటటువంటి చర్య మన శరీరానికి ఒక ట్రీట్మెంట్ అనుకోండి. అది బయటికి వచ్చేటందుకు మనం శరీరం చేసేటటువంటి ఒక ప్రక్రియ అనమాట అది. సో ఈ వీడియో మీకు ఎలా అనిపించింది అనేటటువంటి కింద కామెంట్ రూపంలో చెప్పండి. అలాగే మనకి ఈ విషయం చెప్పింది శేషగిరిరావు గారు అండి. శేషగిరిరావు గారు, మీరు మాకు చాలా మంచి విషయాన్ని తెలిపారు. అండ్ నేను ఈ విషయాన్ని తెలుసుకున్నదే కాకుండా నా ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా చెప్తున్నాను. థ్యాంక్ యూ సో మచ్ అండి. అండ్ ఫ్రెండ్స్, మీకు ఈ వీడియో కనుక నచ్చితే ఒక లైక్ ఇవ్వండి. అలాగే షేర్ చేసుకోండి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి. తప్పకుండా బెల్ ఐకాన్తో నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటే నేను ఎప్పుడు వీడియోస్ చేసినా మీ వరకు నోటిఫికేషన్ రూపంలో వస్తాయండి. నేను మళ్ళీ మీ ముందు ఇంకో మంచి వీడియోతో వస్తాను. అంతవరకు ఉంటాను. నమస్తే.